스윙스는 무드 스윙스라는 영어 표현에서 따왔습니다. 말 그대로 감정 기복이라는 뜻입니다. 그의 초창기 EP 앨범 제목도 감정 기복이었습니다. 앨범 포스터는 감정 기복이란 제목 아래 그네에 타고 있는 남자를 그려냈습니다. 이것도 펀치라인이라면 펀치라인일까요? 여담으로 2014년에 감정기복2, 2016년에 감정기복3가 발매되기도 했습니다. 길이 보이는 길이 보인다는 말에서 따왔습니다. 앞길이 창창하다는 뜻입니다. 딥플로우는 그가 좋아하는 래퍼 맙딥에서 딥을 따오고 인피니플로우에서 플로우를 따왔습니다. 상구형이라고도 불리는 그의 실제 이름은 류상구인데요. 그래서 딥플로우 이전에 RK639라는 랩네임을 쓰기도 했습니다. RK는 류군의 약자고 639는 류상구의 숫자 표현입니다. 넉살은 넉살 좋다 할 때 그 넉살이 맞습니다. 그가 어릴 때부터 개코의 팬이었는데 개코라는 이름이 처음에 들었을 땐 이름이 개코가 뭐야 이런 느낌이었다가 랩을 들으면 바로 개코 진짜 개 멋있는 이름이다 이렇게 느낌이 바뀌는 것처럼 웃긴 요소를 넣으면서도 반전을 기대할 수 있는 랩네임을 하고 싶었다고 합니다. 처음엔 광대로 하려고 했는데 느낌이 너무 이상해서 생각하다가 넉살 꼬마라고 이름을 지었습니다. 이때가 넉살이 고딩 때였습니다. 그러다 20살 때 랩배틀에 나갔는데 심사위원이 자 다음은 넉살입니다 라고 자신을 소개한 이후부터 넉살로 이름을 정했습니다. 여담으로 넉살 이전에 팻플로우라는 랩네임을 쓰기도 했는데요. 플로우를 팻처럼 자유자재로 뭐 이런 뜻이었다고 합니다. 코드 쿤스트의 부모님은 모두 화가입니다. 그가 첫 앨범을 작업하던 어느 날 샤워하러 화장실에 들어가려고 하는데 갑자기 유화물감 냄새가 났다고 합니다. 어릴 때 많이 맡던 냄새인데 그날 유독 기분이 묘했고 부모님께 물려받은 자신의 예술적 부분들이 생각나기 시작했습니다. 그래서 쿤스트라는 단어를 정했습니다. 쿤스트는 독일어로 예술이라는 뜻입니다. 코드는 말 그대로 코드명을 의미하며 합치면 예술의 코드를 만들 것이다 이런 의미가 됩니다. 팔로알토 뜻을 검색하면 팔로알을 토하는 거라고 합니다. 아! 사실 팔로알토가 어릴 때 미국 팔로알토에서 유학을 했는데 그때의 즐거운 추억처럼 즐겁게 음악을 하고 싶어서 팔로알토라고 이름을 지었습니다. 팔로알토는 스페인어인데 높은 막대기라는 뜻입니다. 더 콰이엇은 맙딥의 콰이어트 스톰에서 이름을 따왔습니다. 창모는 실제 이름이 구창모입니다. 이전에 루페, 페라가모 등을 썼는데 자신이 좋아하던 카니에 웨스트와 퍼렐 윌리엄스가 모두 실명을 쓰는 걸 보고 실명을 쓰기로 정했습니다. 근데 구창모로 하기에는 동명의 원로 가수가 있어서 창모라고 이름을 정했습니다. 불리다 바스타드는 나쁜 놈들을 때려잡는다는 뜻입니다. 서양인들이 동양인을 비하할 때 칭칭총이라고 하는데 오답률은 여기 앞글자에서 친을, 영어 단어 칠러를 변형하여 친칠라라고 이름을 지었습니다. 쿨한 동양인 래퍼라는 뜻입니다. 비록 인종차별적 단어이지만 흑인들끼리 N워드를 쓰는 맥락인 듯합니다. 플릭은 우즈베키스탄어로 복주머니라는 뜻입니다. 나플라는 친구랑 마시던 음료에 쓰여있던 100% 내추럴 플레이버의 앞글자만 따서 만든 이름입니다. 루피는 한번 딱 들으면 귀에 박히고 기억하기 쉬운 랩네임을 생각하다가 루피로 정했습니다. 몽키디 루피와는 아무 관련이 없다고 합니다. 심바 자와디의 심바는 라이온킹의 주인공 심바에서 따왔습니다. 심바의 용기 있고 멋있는 모습이 마음에 들었다고 합니다. 또한 자신의 본명인 소년제에서 현재를 영어로 하면 프레젠트고 프레젠트의 또 다른 의미가 선물인데 선물이 스와힐리어로는 자와디고 어쨌든 이걸 합쳐서 심바 자와디라고 이름을 지었습니다. 키드밀리는 키드밀리어네요. 즉 어린 부자라는 말을 줄인 것입니다. 그냥 간지나는 이름으로 만든 건데 지금은 특별한 의미를 부여하지 않는다고 합니다. 슈퍼비는 최고의라는 영단어 슈퍼브로부터 슈퍼비라고 이름을 지었습니다. 근데 스스로 촌스럽다고 생각했고 친구들이 자기 목소리를 벌같다고 해서 비를 비로 바꿨습니다. 오해는 성경 구절에서 따왔고 오버도즈는 자신의 음악을 사람들이 과다복용하길 바래서 지었습니다. 화장품 브랜드 아리따움처럼 한글로 된 예쁜 단어를 찾다가 친구가 던진 오르내림이란 단어에 꽂혀서 랩네임으로 정했습니다. 자신의 미국 이름인 해리 박에서 PH를 한국 이름 박준원에서 원을 가져왔습니다. 레디는 본명 김홍우의 홍에서 그리고 자기가 빨간색을 좋아해서 레드를 가져오고 부르기 편하게 하려고 레디라고 지었습니다. 별 뜻은 없다고 합니다. 노엘은 레옹을 뒤집은 단어라는 기믹이 많았는데 사실 이건 뻥이고 별다른 계기 없이 그냥 지은 이름이라고 합니다. 오디는 본명 오동호에서 OD를 따오고 디플로우가 힙합은 E가 두 개 있어야 한다고 해서 OD로 지었습니다.
스웨이디는 Songs My Way, My Duty and Dream이란 문장에서 가져온 이름이기도 하고 스웨이가 정복하다라는 뜻이어서 자신의 꿈인 음악을 정복하겠다는 중의적 표현을 의도했다고 합니다. 뉴챔프는 자기가 어릴 적 보던 프로레슬링에서 챔프라는 어감을 좋아했습니다. 거기선 챔프가 항상 바뀌는데 스스로 항상 챔프이고 싶어서 뉴챔프라고 이름을 지었습니다. 루이는 프랑스 귀족 같은 느낌을 주고 싶어서 루이로 정했습니다. 윤비는 본명인 명윤백을 영어로 표현하다가 결정한 이름입니다. 제스티는 영단어 제스티에서 따왔습니다. 어감이 좋아서 정하게 됐다고 합니다. 릭 브리지스는 사실 별 뜻이 없습니다. 군대에서 3개월 고민하다가 눈을 감고 갑자기 떠오른 이름인데 어감이 좋아서 결정하게 되었다고 합니다. 원선은 본명인 김선일에서 랩네임을 가져왔다는 정보가 있지만 인터뷰나 기사로 확인되지 않아서 제가 직접 물어봤습니다.